29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނިޓް މި ސިލްސިލާގެ 25 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއް ސަލަފުގެ އިންޓަރނެޓް ރޭޑިއޯ، ރޭޑިއޯ ސަލަފުން ތައްޔާރުކޮށް ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް. އާދެ، ކޮންމެ ރެޔަކުވެސް ހަމަ ތަފާތު މައުޟޫޢުތަކަށް ކުރިއަށްގެންދާ ޕްރޮގްރާމް، މި ޕްރޮގްރާމް. މިރޭގެ މައުޟޫޢަކީ އަނިޔާ ލިބިފައިވާ މީހާގެ ދުޢާ. އަދި އަޅުމެންނަށް މި ޚާއްޞަ މައުޟޫޢުގަ އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ސްޓޫޑިއޯއަށް ވަޑައިގެން މި އިންނެވީ އައްޝައިޚް ނިމާލް މުޙައްމަދު. ޝޭޚް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެންގެ މި 29 މިނިޓް ސިލްސިލާގަ ދެވަނަ ރޭ ޝޭޚް ބައިވެރިވެވަޑައިގެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. ޝޭޚް، އަޅުމެންގެ މިރޭގެ މި މައުޟޫޢަކީ އަނިޔާ ލިބިފައިވާ މީހާގެ ދުޢާ. ޝޭޚް ކުރިއަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه ومن والاه. އާދެ، ޝައްކެއްވެސް ނެތް، އަނިޔާ ލިބިފައިވާ މީހާގެ ދުޢާއަކީ އެއީ ހަގީގަތުގަ ﷲ ގެ ޙަޟްރަތުގަ ރައްދު ނުކުރެވޭނެ ދުޢާއެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީ މުޢާޛު ރަޟިޔަﷲ ޢަންހު ޔަމަނަށް ފޮނުއްވާ، އެކަލޭގެފާނު ޔަމަނަށް ފޮނުއްވަމުން ޙަދީޘްފުޅު ކުރައްވަނީ ވަރަށް ދިގު ޙަދީޘް ބަސްފުޅެއްގަ، واتق دعوة المظلوم فإنه ليس بينها وبين الله حجاب. ކަލޭގެފާނު ރައްކާތެރިވެ ވަޑައިގަންނަވާށޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ ރައްކާތެރިވެ ވަޑައިގަންނަވާށޭ. އިނގޭތޯ، މި ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭ މީހަކު ވިސްނާލާފި ކަމުގަ ވާނަމަ ވަރަށް ބޮޑު މާނައެއް މީގެން މި ދޭހަވަނީ. ކަލޭގެފާނު ރައްކާތެރިވެ ވަޑައިގަންނަވާށޭ އަނިޔާ ލިބިފައިވާ މީހާގެ ދުޢާއަށް. އަނިޔާވެރި ވެވިފައިވާ މީހާގެ ދުޢާ ކަލޭގެފާނު ރައްކާތެރިވެ ވަޑައިގަންނަވާށޭ. ޙަދީޘްފުޅު މި ކުރައްވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މަތިވެރި ޞަޙާބީއަކަށް. فإنه ليس بين الله وبينها حجاب. އެހެނީ އެ ދުޢާއާ، އަނިޔާ ލިބިފައިވާ މީހާ ދެއަތް އުފުލާފަ ﷲ ޙަޟްރަތަށް ކުރާ ދުޢާއާ، އެ ދުޢާ އިޖާބަ ކުރެއްވުން، ﷲ ޙަޟްރަތުން އެ ދުޢާ އިޖާބަ ކުރެއްވުމާ ދޭތެރޭގަ އެއްވެސް ހުރަހެއް ނެތި. އިނގޭތޯ؟ އެހެންވީމަ، މީ ހަގީގަތުގަ އަޅުގަނޑުމެން މިއަދުގެ މުޖުތަމަޢުތަކުގެ އެންމެހާ އަފްރާދުން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް އެހެން މީހުންގެ ހައްގުތަކަށް ފަރުވާކުޑަ ކުރެވޭތަން އެބަ ފެނޭ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ އިހުމާލު ނުވަތަ އަޅުގަނޑުމެން ކަންކަމާ ދޭތެރޭގަ ކުޑަކޮށް ފަރުވާތެރިކަމެއް ނުބެހެއްޓުމުގެ ސަބަބުން އެފަދަ ބައެއް މީހުންގެ ހައްގުތައް ގެއްލިގެން އެބަދޭ. އެގޮތަށް ގެއްލިގެން ދާ ހިނދު އަޅުގަނޑުމެންނަކަށް ނޭނގެ ހަގީގަތުގަ އޭނަގެ ފަހަތުގަ ތިބީ، މިސާލަކަށް އޭނަގެ ހައްގު ގެއްލިގެން ދާއިރު ކިތައް މީހުން ކަމެއް އޭނައަށް އަޅުގަނޑުމެން ދޭން އެއްޖެހޭ އެއްޗެއް ނުދީ ލަސްކުރުމުގެ ސަބަބުން. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އޭނަ މަސައްކަތް މި ކުރަނީ، އޭނަ މި ބޭރު ބަޔަކު ގެނެސްގެން މަސައްކަތް ކުރުވަނީ. އެއިން އެފަދަ މީހުން ލައްވާ މަސައްކަތް ކުރުވާ އިރުގަ، އެމީހުންގެ އެ އަންނަނީ އެމީހުންގެ ޤައުމު ދޫކޮށްލާފަ. އެތައް ބަޔަކު އޭނަގެ މައްޗަށް ބަރޯސާވެގެން ވަނީ، އޭނަގެ މައިންބަފައިން، އޭނަގެ ދަރިން، އޭނަގެ މި ގާތްތިމާގެ މީހުން ވެސް. ބައެއް ފަހަރަށް ޚަބަރު އެބަ ލިބޭ އިނގޭތޯ، އެމީހުން އެމީހުންގެ ގެ ވިއްކާލާފަ، އެމީހުންގެ މި ކާރު ވިއްކާލާފަ، ގޯތިގެދޮރު ވިއްކާލާފަ، އެމީހުން މި އަންނަނީ މިސާލަކަށް ރާއްޖެ ނުވަތަ އެހެން ޤައުމަކަށް. އެފަދަ މީހާ މި އަންނަނީ އެއްކަލަ މުއްސަދި މީހާގެ ގާތުގަ މަސައްކަތް ކުރުމަށް. އޭނައަށް ދޭން ޖެހޭ ހައްގު މުސާރަ އެ ނުދިން ހިފެހެއްޓުމުގެ ސަބަބުން އެއްކަލަ މީހާ އެއީ ކާފަރެއްކަމުގަ ވީނަމަވެސް އިނގޭތޯ، އޭނައަށް ލިބިފައިވާ ހިތްދަތިކަމާ ހެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނުވަތަ އޭނަގެ އެ ހިތުގެ އިޙްސާސް، އަނިޔާ ލިބިފައިވުން، އެއީ ﷲ ގެ ޙަޟްރަތުގަ އެއީ އިޖާބަ ކުރެއްވޭނެ ކަމެކޭ. އެ ކޮބާތޯ މުސްލިމެއްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހަމައެކަނި މިގޮތަށް މުސާރަ ނުދީ ހިފަހައްޓަނީ. ނުވަތަ އެނޫން ގޮތްގޮތަށް މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ ބައެއް ފަހަރަށް އަޅުގަނޑުމެން މި ރަޙްމަތްތެރިއެއް ގާތުން ނުވަތަ މި އެނޫންވެސް ފަރާތެއް ގާތުން ދަރަނި ނަގައިގެން އެ ދަރަނި ލަސްވެ އެބަ ކުރޭ. ތިމާޔާ އަތުގަ އެއްޗެއް ހުރެމެ ދަރަނި ލަސް އެބަ ކުރޭ. އަނެކަކު އާދޭސް އެބަ ކުރޭ. ތިމަންނަ އަތުގަ ނެތޭ މިހާރު ކާނެ ބޯނެ އެއްޗެއް. މި އެއްޗެއް ގަންނާނެ ރުފިޔާއެއް ނެތޭ. ދަރިންނަށް މިސާލަކަށް ނެޕީއެއް ގަންނާނެ ރުފިޔާ ވެސް ނެތޭ. ދޭށޭ ދަރަނި. ހަމަ ނުދީ ހިފަހައްޓަން. އޭނާ އަތުގަ ހުރެމެ. އެފަދަ ހާލަތްތަކު އެއްކަލަ މީހާގެ ހިތަށް އެ ލިބޭ އިޙްސާސް، އޭގެ ސަބަބުން އޭނާ މުސްލިމެއް، މިސާލަކަށް އޭނާ ﷲ ޙަޟްރަތަށް ދެއަތް އުފުލާ ދުޢާ ކޮށްފިކަމުގަ ވާނަމަ، އެ ދުޢާ ހަމަ ޔަގީނުންވެސް އިޖާބަ ކުރެވޭނެ. ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވާ. އަދި އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަ މި ވަނީ، މި ތިން ދުޢާއެއް ވެޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ރައްދު ނުކުރެއްވޭނެ ތިން ދުޢާއެއް. އޭގެ ތެރެއިން އެއް ދުޢާއެއް ގޮތުގަ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ دعوة المظلوم، އަނިޔާ ލިބިފައިވާ މީހާގެ ދުޢާ. އެހެންވީމަ މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މިއަދުގެ މި ދުނިޔެ މިހެން ތިމާ އަމިއްލަ ޒާތީ ދިރިއުޅުމަކަށް މީހުން ބަދަލުވެފަ މިވަނީ. މިދެންނެވި ތިމާގެ ޒާތަށް ފައިދާ ކުރާ ކަންތައްތައް އެކަނި ނުވަތަ ތިމާޔަށް ހަމައެކަނި އޭގެ ބޭރުފުށުން ފައިދާ ފެންނަ ކަންތައްތަކާ ދޭތެރޭ އެކަނި މީހުން ވިސްނާ ފިކުރު ކުރާ ޒަމާނަކަށް މިއަދު މިއޮތީ ޒަމާން ބަދަލުވެފަ. އެހެންވީމަ މިފަދަ ޒަމާނެއްގަ އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ ހަގީގަތުގަ އެހެން މީހުންގެ ހައްގުތަކާ ދޭތެރޭ. އެހެން މީހުންނަށް ތިމާގެ ފަރާތުން ތިމާގެ އަތުން ދޭންޖެހޭ އެއްޗެއް ތިމާ އެ ނުހައްގު ގޮތުގަ ބޭނުންކޮށްފި ކަމުގަ ވާނަމަ، ތިމާޔަށް ހަގީގަތުގަ ކުއްލިއަކަށް ހިތާމަވެރި ކަންތައްތަކެއް ދިމާވުމަކީ އެކަށީގެންވާ ކަމެއް. އާދެ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން، ޝޭޚް ނިމާލް މުޙައްމަދު. އާދެ، މިވަގުތު ކުރިން މިދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 25 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމް މިހާރު ޖަމިއްޔަތުއް ސަލަފްގެ އިންޓަރނެޓް ރޭޑިއޯއިން އިވިވަޑައިގަންނަވާނެ. އޭގެ އިތުރުން ޖަމިއްޔަތުއް ސަލަފްގެ ފޭސްބުކުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މިރޭގެ ޚާއްޞަ މައުޟޫޢަކީ އަނިޔާ ލިބިފައިވާ މީހާގެ ދުޢާ. އަދި އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މިއިންނެވީ އައްޝޭޚް ނިމާލް މުޙައްމަދު. އަޅުމެންނަށް ވަރަށް ގިނައިން އަޑު އިވޭ، އަޅުމެންގެ ތެރެއަށް މަސައްކަތް ކުރަން ގެނެސްގެން، މަސައްކަތް ކުރަން އައިސް ތިބި ބޭރު މީހުން، އަނެއް ދެން ގިނައީ ބަންގްލަދޭޝް މީހުން. ބަންގްލަދޭޝްގެ ހަމަ ވަރަށް ގިނަ މީހުންގެ ފަރާތުން ހަމަ އަޑު އިވެމުންދޭ ހަމަ މުސާރަ ނުލިބޭ ވާހަކަ. މުސާރަ ނުލިބެނީކީ ޝޭޚް މިސާލަކަށް އެއް މަސް ދެ މަހެއް ނޫން. 4 މަސް، 5 މަސް، 6 މަސް ވަންދެން މުސާރަ ނުލިބި. ތިދާނެ ވަރަށް އަނެއް މި ގިނައީ ހަމަ ވަރަށް، ވަރަށް ނިކަމެތި މީހުން. ދެން ވަރަށް ބޮޑަށް ހަމަ ޝަކުވާ. އަޅުގަނޑު ބައެއް ރަށްރަށަށް އެހެން އަޅުގަނޑަށް މި ﷲ ރަޙްމަތުން މި ޝޭޚުންނާއެކު މިހެން ދަތުރު ކުރެވޭ އިރުގަ ވެސް ހަމަ މީހަކު އައިސް ބުނެފާނެ ޝޭޚް މިވަނީ މި ވާހަކަ ދައްކާ ދީބާށޭ މިހާރު ވާގޮތަކީ މި ރަށުގަ ގެނެސްގެން މިއުޅޭ ބަންގްލަދޭޝް މީހުންނަކަށް އެމީހުންނަކަށް އެ ގެނެސްގެން އުޅޭ މީހާއެއް ނުދޭ މުސާރައެއް. މިހާރު 4 މަސް ވަރު ވެއްޖެ މުސާރަ ނުދޭތާ. މި ވާހަކަ ދަރުސުގަ ދައްކާ ދީބާށޭ. ނޫނީ ސުވާލެއްގެ ޖަވާބު ނަމަވެސް ދައްކާ ދީބާށޭ. ދެން މި ހަމަ މި ކޮމްޕްލޭން ވަރަށް ގިނަ އެބަ އޮތޭ އަޅުމެންގެ ތެރޭގަ. ކީއްވެގެންތޯ އަޅުމެން ބަޔަކީ މި މުސްލިމުންނަށް ނިސްބަތްވެގެން ތިބެ މިހާ ވަރަށް މި ދެވެނީ ކީއްވެގެންތޯ އަސްލު؟ އެ ހައްގުތައް އެހާ ބޮޑަށް ފަހުމް ނުވަނީތޯ؟ އާދެ، ހަގީގަތުގަ މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ނުވަތަ ފެންނަ ފެނުމަށް ފެންނަ މަންޒަރަކީ، އެހެން މީހުންގެ ހައްގުތަކާ ދޭތެރޭގަ އެހާ ބޮޑަށް ފަރުވާ ކުޑަ ކުރެވިފަ މިވަނީ މިކަމުގެ ހުރި ނުރައްކާތެރިކަން ދޭހަ ނުވަތަ އެކަމުގެ ވިސްނުމެއް މި ހިތަށް އައިސްފާ ނެތީމަ. އިނގޭތޯ؟ ފަހަރެއްގަ މި މީހަކު ހިތަށް އަރާފާނެ ތިމަންނަ މިހާރު މި އޭނައަކީ ނިކަމެތި މީހެކޭ. އޭނަ ދާނެ އިތުރު މިސާލަކަށް ކޯޓެއް ވެސް ނެތޭ. އިނގޭތޯ؟ އެހެންވީމަ ބޮޑުވަރަކަށް އޭނަ ފިލާގެން ދާނީއެއް ނޫން ހެއްޔޭ. ފިލާގެން ދިޔަސް ތިމަން އަތުގައި އޮތީ ޕާސްޕޯޓް. އެހެން ވެސް އޭނައަކަށް ނެތޭ ދެވޭކަށް. މިހިރަ ސަބަބުތަކާ ހެދި ބައެއް ފަހަރަށް މި ބައެއް ފަރާތްތަކުން އެއްކަލަ މީހާ ދޭންޖެހޭ އެއްޗެއް ނުދީ މި ހިފަހައްޓަނީ. އަދި އަނެއްބައި ފަހަރަށް ދިމާވާ ކަމެއް އިނގޭތޯ ފެންނަ މަންޒަރުތަކުންނާ އަދި އިވޭ އަޑުތަކުން އަޅުގަނޑުމެންނަށް އެކަން މި އިޙްސާސް ކުރެވެނީ. މި މިހާރު މަސައްކަތް ކުރާ ފަރާތްތައް އެބަ ބެހޭ އެތައް ބަޔަކަށް. އޭގެ ތެރޭގަ މިސާލަކަށް މި އަނެއް މި ފުރަތަމަ މި މެއިން މި ގްރޫޕެއް އޮވެދާނެ މަސައްކަތް ކުރުމަށް ހަވާލުވެފައިވާ މަސައްކަތްތަކެއް ކޮމްޕެނީ، މެއިން ކޮމްޕެނީ، އޭގެ ދަށުން ސަބް ކޮމްޕެނީސްތަކެއް މިސާލަކަށް މި ހުންނަނީ. ސަބް ކޮމްޕެނީސްތަކުން މި މެއިން ކޮމްޕެނީސްތަކުން މަސައްކަތް މިދެނީ. އެ މެއިން ކޮމްޕެނީސްތަކުން ސަބް ކޮމްޕެނީސްތަކަށް ލާރި ދިނީމަ، އެ ސަބް ކޮމްޕެނީސްތަކުން މި ދެވެނީ އަނެއް އެމީހުންގެ ދަށުގަ މަސައްކަތް ކުރާ ބޭރު މީހުންނަށް، ބިދޭސީންނަށް. އެންމެ ފުރަތަމަ މެއިން ކޮމްޕެނީސްތަކުން ސަބް ކޮމްޕެނީސްތަކަށް ނުދޭ ކަމުގަ ވާނަމަ، އެހެންވީމަ ހިސާބުން އެބަ ހުއްޓޭ. އިނގޭތޯ؟ އެހެންވީމަ މި އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ މީކީ މި އާދައިގެ ކުޑަކުޑަ ކަމެއް ނޫން. އިނގޭތޯ؟ މީހުންގެ ހައްގުތައް އަޅުގަނޑުމެންގެ ބޮލުގަ އަޅައިގެން އުޅުން. އަދި އަމްދުން މިކަން މި ގުޅިފާ މިވަނީ އޭނަގެ ހަޔާތަށް، އޭނަގެ ދިރިއުޅުމަށް. ބައްލަވާ ހަމައެކަނި އޭނައެއް ނޫނޭ ދުޢާ ކުރާނީކީ. އޭނަ އެ ރަށުގަ ދޫކޮށްފަ އެބަތިބި އޭނަގެ މައިންބަފައިން، އޭނަގެ ދަރިން، އެކުދިން އަޅުގަނޑުމެންގެ ދަރިން ސްކޫލަށް ދާން ބޭނުންވާ ފަދައިން އެކުދިން ވެސް ސްކޫލަށް ދާން ބޭނުންވާނެ. އަޅުގަނޑުމެންގެ މައިންބަފައިން ކާން ބޭނުންވާ ފަދައިން އެމީހުން ވެސް ކާން ބޭނުންވާނެ. ހަމަ މީރު އެއްޗެއް އަޅުގަނޑުމެން ވެސް ކާން ބޭނުންވާ ފަދައިން އެމީހުން ވެސް ބޭނުންވާނެ. އެމީހުން އެތައް އުއްމީދަކާ އެކީގަ އެމީހުންގެ މި ދަރިފުޅު ނުވަތަ އޭނަގެ ފިރިމީހާ އެތަނަށް މަސައްކަތް ކުރުމަށް ލޮލަށް ނުފެންނަ ދުރު ތަނަކަށް މަސައްކަތް ކުރުމަށް ފޮނުވާފައި ވަނީ. އެހެން އަޅުގަނޑުމެން ހަގީގަތުގަ އަމިއްލަ ނަފްސާ ދޭތެރޭގަ އެއްކަލަ ވިސްނާ ބީދަން އަޅުގަނޑުމެން އަޚާ ދޭތެރޭ ނުވިސްނޭ ތަންކޮޅެއް މި އިންނަނީ. ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވާފައި ވަނީ އެހެން ވެގެން لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. އަޅުގަނޑުމެން މިސާލަކަށް މި ބިދޭސީން އަޅުގަނޑުމެންގެ މި ދިވެހި މުޖުތަމަޢަށް ބަލާފި ކަމުގަ ވާނަމަ، ގިނަ މަސައްކަތުގަ މި އުޅެނީ ބަނގްލަދޭޝް މީހުން. އޭގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ، ވަރަށް ބޮޑު ޕަސެންޓެއް މުސްލިމުން. މުސްލިމުން، ޔާ. އަޅުގަނޑުމެން އެ މުސްލިމުންނާ ދޭތެރޭގަ ދެކެން ޖެހެނީ އަޅުގަނޑުމެންގެ އަޚުންގެ ގޮތުން. ނަބީ ޙަދީޘްފުޅު ކުރައްވަނީ އީމާންކަން ފުރިހަމައެއް ނުވޭ އޭނަގެ އަމިއްލަ ނަފްސަށް އެދޭ ކަންތައްތައް އޭނަގެ އަޚާޔަށް ނޭދޭހާ ހިނދަކު. އަޅުގަނޑުމެން މިތިބެނީ ކާބޮއެގެން. އަޅުގަނޑުމެން މިތިބެނީ ރީތި ފޭރާން ލައިގެން. އިނގޭތޯ؟ އަޅުގަނޑުމެން މިތިބެނީ އަޅުގަނޑުމެން ދަރިން ސްކޫލަށް ފޮނުވައިގެން. އެއްކަލަ މީހާއަށް އެ ދޭ މުސާރައެއް ނޫންތޯ އޭނަ މިކަންތައް ހަމަޖައްސާނީ؟ ކޮންގޮތެއްތޯ؟ އެމީހުންނަކީ އެއީ ވަޒީފާއެއް ނުލިބިގެން މިތަނަށް ގެ ވިއްކާލާފަ އައިސް ތިބި ފަރާތްތައް. މަގުމަތީގަ ދަރިން އެ ތިބި. މައިންބަފައިން ނިދަނީ މަގުމަތީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ވިސްނާލަން ޖެހޭ މިކަންތައްތަކާ ދޭތެރޭގަ. އަޅުގަނޑުމެންގެ އަމިއްލަ މި ޖީބަށް އިތުރު ކުރުމަށްޓަކާ އެ ހިފަހައްޓާ ހިފެހެއްޓުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި އަނެއް ހަލާކުކަމުގަ ވެސް އެކަށީގެންވޭ. ޝާނަކަ ދެން އަނެއް ދަރަޖާގެ ގޮތުން ވެސް ދެން ވަރަށް ބޮޑަށް ބައެއް ދިވެހިން އެމީހުންނާ ދޭތެރޭގަ ވަރަށް ދަށްކޮށް ވިސްނާ. އިނގޭތަ؟ ބަނގްލަދޭޝް މީހުންނާ ދޭތެރޭ ހަމަ ބަންގާޅި ދެން ވަރަށް ދަށްކޮށް ދެން ވިސްނާނެ. މިސާލަކަށް ގެޔަށް އަންނަ މީހާސް، ކުނި އުކާލަން އަންނަ މީހާސް ވަރަށް ދަށްކޮށް ވިސްނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުގެ ގޭގަ މިސާލަކަށް ގޭގަ ދެތިން ދުވަހެއް ކުނި ނުކައިފިއްޔާ އަޅުގަނޑަށް ވާނެ ވަރު. އާދެ. އަޅުގަނޑު ހަމަ ތި ނުކުތާގަ ފާހަގަކޮށްލަން ބޭނުން. އިނގޭތޯ ބައެއް ފަރާތްތަކަށް މިސާލަކަށް މުސާރައިގެ ވާހަކަ ދެއްކީމަ، ނުވަތަ މީހާ ދޭންޖެހޭ ކުލީގެ ވާހަކަ ދެއްކީމަ ހިތަށް މިއަރަނީ އެއްކަލަ މި އޭނަ ކުނި އުކާފަ އޭނަ ދޭންޖެހޭ މުސާރަ ލަސް ކުރިޔަސް މައްސަލައެއް ނެތް. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެން ކިތަންމެ ކުޑަ މަސައްކަތެއް ކުރުވި ކަމުގަ ވީނަމަވެސް، އިނގޭތޯ އަޅުގަނޑުމެން އެ ކަނޑައަޅާފަ އެ ދެފަރާތުން އިއްތިފާގުވެފައިވާ މިންވަރު، އެ މިންވަރު އޭނައަށް ދޭންޖެހޭ. އަޅުގަނޑުމެންގެ އޭނަ އެކަންތައްތައް ބަރާބަރަށް ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވެގެން ވޭ އޭނައަށް ދިނުން. ދެން ހަމަ ތި ވިދާޅުވި ފަދައިން ހަމަ އަޅުގަނޑަށް ހަމަ އަޅުގަނޑު އަމިއްލަ ދެލޮލަށް އަޅުގަނޑަށް ފެނުނު މަންޒަރެއް. މި ރެސްޓޯރެންޓެއްގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވުނު މަންޒަރެއް. އިނގޭތޯ؟ މި ބަނގްލަދޭޝް މި ބަޔަކު އިނގޭތޯ މި އަނެއް ދެތިން މި މުސްލިމު އެމީހުން މި ތިބި ގޮނޑިއެއް ކައިރީގަ ގޮއްސަ ދިވެހި ދެތިން ޒުވާނަކު އިންނަން މި ޖެހުނީމަ އެމީހުންގެ މޫނަށް އައި ބަދަލު. އިނގޭތޯ؟ ދެން އޭގެ ތެރެއިން އެކަކު މި ބުނަނީ ހިނގާށޭ އަނެއް އެހެން ގޮނޑިއަކަށް ބަދަލުވާން އެހެން މޭޒަކަށް. އެތާނގަ މި އިންނަނީ ޔޫރަޕް މީހެއް. އިނގޭތޯ؟ އެމީހާ މި ދިވެހި ޒުވާނުންނަކަށް ވާހަކަ ދެއްކީކީ ވެސް ނޫން. އެހެންނަމަވެސް، އެއްކަލަ ދިވެހި ޒުވާނުންގެ މި މޫނުމަތިން އެ ފެނުނު އެކްސްޕްރެޝަންސް. އިނގޭތޯ؟ އެމީހުންގެ މޫނުމަތިން އައި ހިނިތުންވުން. މި ދެންނެވި މީހުންނަކީ މި ޔޫރަޕްގެ މީހުންނަކީ ފަހަރެއްގަ މުސްލިމުން ނޫން ކަމުގަ ވެސް ވެދާނެ. އިނގޭތޯ؟ ގިނަ ފަހަރަށް ބެލެވެނީ އެ މުސްލިމުން ނޫން ކަމުގަ. އިނގޭތޯ؟ ޣައިރު މުސްލިމުން ކާފަރުންގެ ގޮތުގަ. އެކަމަ އެއްކަލަ ބަނގްލަދޭޝް މީހުން އެ މުސްލިމުންނަށް އޭނަ ހިނިތުންވެ ނުލައޭ. އިނގޭތޯ؟ އެމީހުން ހިނިތުންވެ ނުލައޭ. އެހެންނަމަވެސް އެމީހުން މިސާލަކަށް އެމީހުން ހެދުން އެޅުމުގަ ތަންކޮޅެއް ތަފާތު ގޮތެއް ހުންނާތީ ނުވަތަ އެމީހުންގެ މި ބާ ހެދުންތަކެއް ލާފަ ތިބީމަ އެމީހުންގެ މޫނުމަތިން ނުވަތަ މި އެމީހުންގެ ގައިން ފަހަރެއްގަ ދުވާފާނެ ވަހަކަށް މިފަދަ ކަންކަމަކަށް، މިފަދަ ކަންކަމަށް ވިސްނާފަ އެއްކަލަ މީހުން އެމީހުންނާ ދޭތެރޭގަ މި ދެކުނީ ވަރަށް ދަށް ނަޒަރަކުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަގީގަތަށް ވިސްނާފި ކަމުގަ ވާނަމަ، ބައްލަވާ، ﷲ ޙަޟްރަތުގަ މަތިވެރިވާނީ ކޮންބައެއްތޯ؟ ކިތަންމެ ދަށް، ولعبد مؤمن خير من مشرك ولو أعجبكم. އަޅު މުސްލިމް މީހާވެސް، އިނގޭތޯ މޫމިން މީހާވެސް ހެޔޮކަން ބޮޑުވެގެންވޭ މުޝްރިކު މީހަކަށްވުރެ. އޭނައަކީ ކިތަންމެ މުއްސަނދި މީހަކަށްވިޔަސް، ކިތަންމެ ތަނަވަސް މީހަކަށްވިޔަސް، ކިތަންމެ ޝަރަފުވެރި މީހަކަށްވިޔަސް. އެހެންވީމަ މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާލަން ހަމަ ބޭނުންވޭ. އިނގޭތޯ އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ އަޅުގަނޑުމެން މި ދެކޭ ނަޒަރިއްޔާ ބަދަލު ކުރަންޖެހޭ. އިނގޭތޯ؟ ތި ވިދާޅުވި ހަމަ އަނެއްހެން މި ހާލުގަ ޖެހިފަ ހުރި ހަމަ މިސާލަކަށް ބަނގްލަދޭޝް މީހަކަށް ވިސްނާފިޔާ ބަނގްލަދޭޝް މީހާ ދާނެ އެއްވެސް ތަނެއް ނޯވޭ. ތި ވިދާޅުވިހެން އަނެއް ޕާސްޕޯޓު ވެސް އޮންނަނީ މި އެ ގެނައި މީހާގެ އަތުގަ. ދެން ހަމަ ވަރަށް އޭނަ ހާލުގަ މި އުޅެނީ. މިސާލަކަށް މުސާރަ ނުލިބިއްޖެ. ދެން އޭނަ މިސާލަކަށް އެ ގޭ ގޮސް ކުނި އުކާލަން އެ ލިބޭ ލާރިކޮޅުން ދެން މި ފުއްދާލަނީ އޭނަގެ. އަދި ހަގީގަތަކީ ހަމަ ތި ވިދާޅުވި ފަދައިން އިނގޭތޯ އޭނަ ކާރު ފުހެގެން ނުވަތަ ކާރު ސާފުކޮށްގެން ނުވަތަ މި ގޭގެ ކުނި އުކާގެން އެ ލިބޭ ލާރިކޮޅުން އޭނަ އެ ކައިބޮއެ އުޅެނީ. ބައްލަވާ. ކައިބޮއެ އުޅެނީ. އަދި ކޮބާތޯ އޭނަ އިންތިޒާރު އެބަ ކުރޭ 2 މަހާ 3 މަހާ 4 މަހާ. މުސާރަ ނުދިނަސް އޭނަ ކުރާނެ ކަމެއް ނެތް ދެއްތޯ. މުސާރަ ނުދީ އޭނަ އެހެން ތަނަކަށް ބަދަލުވެއްޖެ ދުވަހަކުވެސް މީގެ މަތިން މި ތަނަވަސްކަމުގެ އަހުލުވެރިޔާ ނުވަތަ މަސައްކަތް ހަވާލުކުރި ފަރާތް ދެން އެ ހަނދާން ނައްތާލީ. ޝޭޚް ތި ވިދާޅުވަނީ މި މީހާޔަކީ އަނިޔާވެރިއެކޭ. އަނިޔާ ލިބިފައިވާ މީހެކޭ. އަނިޔާ ލިބިފައިވާ. އަނިޔާ ލިބިފައިވާ މީހެކޭ މި މީހާއަކީ. އަދި އޭނަގެ ދުޢާ ވާހަކަ ހަމަ އިޖާބަވުން އެންމެ ގާތީ ހަމަ ތި ވިދާޅުވަނީ. އަދި މިއަށްވުރެ ބޮޑު އަނިޔާއެއް ލިބިފައިވާ ފަރާތަކީ ކޮބާތޯ؟ އޭނަގެ މި ބަނޑުފުރާނަ މުއްތި ކުރުމަށްޓަކާ ފައިސާ ހޯދަން، އޭނަގެ އަނބިދަރީންނަށް ޚަރަދު ކުރުމަށްޓަކާ ފައިސާ ހޯދަން އޭނަގެ ރަށް ދޫކޮށްފަ އޭނަ މިތަނުގަ އައިސް އެ ހުރީ. އެހެންވެއްޖިއްޔާ އޭނައަށް އެ ދޭންޖެހޭ މުސާރަ ނުދިނުމުގެ ސަބަބުން ހަގީގަތުގަ އޭނަގެ ހިތަށް ކުރާނެ އަސަރު އެނގޭނީ ހަމައެކަނި އޭނައަށް. އިތުރު މީހަކަށް އިހްސާސެއް ނުކުރޭ. ޝޭޚް، ކިހިނެއްތޯ އަޅުމެންގެ މި އިސްލާމީ އުއްމަތުގެ ރަން ޒަމާނުގަ ކަންތައްތައް ކިހިނެއްތޯ ގޮއްސަ ވަނީ؟ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، "أعطوا الأجير أجره قبل أن يجف عرقه." އިނގޭތޯ؟ ދޭށޭ. އިނގޭތޯ؟ ކަލޭފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، އަމުރު ކުރައްވަނީ، ހަވާލު ކުރާށޭ މަސައްކަތެއް ހަވާލުކޮށްފި މީހަކަށް އޭނަގެ އުޖޫރަ، އުޖޫރަ މަސައްކަތް ކުރުވާ މީހަކަށް އޭނައަށް ދޭށޭ އޭނަގެ އުޖޫރަ އޭނަ ގައިން އޮހޮރުނު ދާ ނުހިކެނީސް. އިނގޭތޯ؟ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައިވާ ގޮތް މި އިސްލާމް ދީނަކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މައްސަލަޔަކީ ދެންމެ މި އަލި ތި ފާހަގަކުރެއްވި ފަދައިން މި އަޅުގަނޑު މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މިކަންކަން ތަޞައްވަރު ނުކުރެވުން. ނޭނގުން. އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ދެއްވާފައިވާ އިރުޝާދު އަޅުގަނޑުމެން ހިފާނަމަ، އިނގޭތޯ؟ ހަމަ ޔަގީނުން ވެސް ނުތިބޭނެ މުޖުތަމަޢުގަ އެމީހާގެ އުޖޫރަ ނުލިބޭ ބަޔަކު. އެންމެންނަށް ވެސް އުޖޫރަ ލިބޭނެ. އަދި މި އެ އުޖޫރަ ލިބޭ ކަމުގަ ވާނަމަ މަސައްކަތް ކުރާ މީހާ ވެސް ފަރުވާތެރިކަމާއެކީގަ މަސައްކަތް ކުރާނެ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ބައެއް ފަހަރަށް މަސައްކަތްތަކަށް މި ބޭރު ފަރާތްތައް ބިދޭސީން ފަރުވާކުޑަ ކުރާ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެކެވޭ. ތެދެއް މިކަހަލަ ކަންތައްތައް ވެސް ހިނގާ. އެހެންނަމަވެސް އެކަމުގެ އަސްލަކީ ކޮބާތޯ؟ މި މަސައްކަތް ކުރާ އިރު އޭނައަށް ނޯވޭ ޔަގީންކަމެއް އޭނައަށް އެ ލިބޭނެ ކަމަށް. މިވެސް ހަމަ ސަބަބަކަށް ވެދާނެ އިނގޭތޯ؟ އެހެންވީމަ، މި އެކަލޭގެފާނު އަޅުގަނޑަށް ދެއްވާފަ އިރުޝާދު. އަދި ޞަޙާބީންގެ ތެރޭގަ ކަންތައްތައް އޮތީ ކިހިނެއްތޯ؟ ހަމަ އެކަލޭގެފާނުގެ އަމުރުފުޅާ އެއްގޮތަށް އެބޭފުޅުން މި މީހަކު ލައްވާ ކަމެއް ކުރުވާފި ކަމުގަ ވާނަމަ، އެބޭފުޅުން އެ ވަގުތުން ވަގުތަށް އެ އުޖޫރަ ދެއްވާ. އިނގޭތޯ؟ އަޅުގަނޑު ހާދިސާއެއް ޒިކުރު ކޮށްލަން ބޭނުންވޭ. އިނގޭތޯ؟ ބަނޫ އިސްރާއީލު އެ ކުރީގެ އުއްމަތްތަކުގެ ތެރޭގަ ހިނގާދިޔަ ހާދިސާއެއް ނަމޫނާ. އިނގޭތޯ؟ މީހަކު އޭނަގެ މި ދަނޑުބިމުގަ މަސައްކަތް ކުރުމަށްޓަކާ މި ގެންނަނީ އުޖޫރަ ދީގެން މީހެއް. އޭނަ މި ދޭންޖެހޭ އުޖޫރަ ނުދެނީސް ނުވަތަ އެ އުޖޫރަ ދޫކޮށްލާފަ އޭނަ މި ދަނީ. އިނގޭތޯ؟ އެއްކަލަ ދަނޑުވެރިޔާ އެ އުޖޫރަ ނުވަތަ އެ ދޭންޖެހޭ ފައިސާ ކޮޅު އިނގޭތޯ؟ އެ އޭނަ ބެހެއްޓި، ބަހައްޓާ އެ އިންވެސްޓް ކުރި އިނގޭތޯ؟ އިންވެސްޓްކޮށް އެތައް އަހަރެއް ފަހުން އެއްކަލަ މިދެންނެވި މީހާ އޭނަ ކައިރީ މަސައްކަތް ކުރުމަށްފަހު، އެ މަސައްކަތް ދޫކޮށްލާފަ އެ ދިޔަ މީހާ މި އަންނަނީ. އިނގޭތޯ؟ އައިސް މި ބުނަނީ ތިމަންނަގެ އުޖޫރަ ކޮބާ ހެއްޔޭ؟ ތިމަންނަ ދޭންޖެހޭ ފައިސާ ކޮބާ ހެއްޔޭ؟ އެއްކަލަ މި ދަނޑުވެރިޔާ މި ދައްކަނީ އިނގޭތޯ އޭނަގެ މި ބަކަރި އައިނުތަކާ ގެރި އައިނުތައް ދައްކާ މި ބުނަނީ މިހިރީއޭ ކަލޭގެ މުދާ، ކަލޭގެ އުޖޫރަ. އެއްކަލަ މި މަސައްކަތް ކުރުމަށްފަހު ދިޔަ މީހާ މި ބުނަނީ ތިމަންނަ މަލާމާތް ކުރަނީ؟ أتستهزئ بي، ތިމަންނަ މަލާމާތް ކުރަނީ؟ މާނައަކީ އެހާ ގިނަ، އެހާ ގިނަވީމަ، މިހާރު މިސާލަކަށް އެހާ ތަނަވަސްކަމުގެ އަހުލުވެރިއެއް ކައިރި ދިޔަމަ މި ހުރިހާ އެއްޗެއް ނަގާށޭ ބުނީމަ، ފަހަރެއްގަ މީހަކު ހިތަށް އަރާފާނެ ތިމަންނަ މަލާމާތް ކުރަނީ. އެގޮތަށް. އެ ދަނޑުވެރިޔާ ބުނަނީ ކީކޭތޯ؟ ނޫނެކޭ. މީ ހަމަ ކަލޭގެ ފައިސާއިން، ކަލޭގެ އުޖޫރައިން ތިމަންނަ މިހިރީ އިންވެސްޓް ކޮށްފައި. އިނގޭތޯ؟ އެހެންވީމަ ބޭނުން އެއްޗެއް ދޫކޮށްލާށޭ، ބޭނުން އެއްޗެއް ހިފައިގެން ދާށޭ. މީ ހަގީގަތުގަ އިސްލާމީ އުސޫލަކީ، އިސްލާމީ އަޚްލާގަކީ، މުސްލިމުންގެ ސިފަޔަކަށް ވާންޖެހެނީ މީ. އަޅުގަނޑުމެން މިސާލަކަށް ފިހާރައެއްގަ ބަލަމާ، މަސައްކަތް ކުރުމަށް ގެންނަ ކުއްޖަކު، އޭނަ މިސާލަކަށް 5 ވަރަކަށް ދުވަހު މަސައްކަތް ކޮށްފަ މިދަނީ. އޭނަ 5 ދުވަހަށް މަސައްކަތް ކުރި އުޖޫރަ އޭނައަށް ހައްގުވާނެ އިނގޭތޯ؟ އެއީ އަޅުގަނޑުގެ އެއްޗެއް ނޫން އިނގޭތޯ؟ މިހާރު ބައެއް ފަހަރަށް ބައެއް ފަރާތްތަކުން އެއްކަލަ އެ ދޭންޖެހޭ މީހާ ނޭނގުނީމަ ނުވަތަ އޭނަ ދިޔަ ތަނަކަށް ދިޔާމަ ދެން އެ ހިސާބުން އެއްކަލަ އުޖޫރަ އޭނަ އަމިއްލަ އެއްޗެއް ގޮތުގަ ހަދާފަ އެބަ އެ ބޭނުން ކޮށްލާ. އޭނައަކަށް ހައްގެއް ނުވާނެ. އެއީ އޭނަގެ އެއްޗެއް ނޫން. މިސާލަކަށް ދެން އެއްކެ ތިގޮތަށް ދެން ބައެއް މީހުންނަށް އެއްކެ އެ މީހުންގެ މުސާރަ ބައެއް ނުދެވި ނޫނީ ވާގެ ދެން މީހުން ހައްގުތައް ރަނގަޅަށް އަދާ ނުކުރެވި ދެން ހުރިއްޔޯ މިސާލަކަށް ދެން ފާއިތުވި އަހަރުތަކު ނޫނީ ދުވަސްތަކު. ދެން މި އެހާ މި ވިސްނަނީ މި ކޮންމެހެން ދޭން ޖެހޭނެ އެއްޗެއް ކަމަށް. ދެން އޭނަ ވާގި ތައުބާ ވަނީ ދެން އެކަމަށް. ދެން ކިހިނެއްތޯ އޭނަ ކަންތައް ކުރާނީ، އޭނަ ތައުބާ ވެފަ، އޭނަ ކިހިނެއްތޯ އެ އަނެއްބައި އަދާ ކުރާނީ؟ އަދި އަޅުގަނޑު ހަމަ ތިޔަ ޖަވާބު ދިނުމުގެ ކުރިން މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ އިނގޭތޯ ހަމަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހިނގާފައިވާ ހާދިސާއެއް ހަމަ ރަށެއްގަ އިނގޭތޯ. މީހަކު މި ގެންނަނީ ބައިވަރު ހަމަ ބިދޭސީ އިނގޭތޯ މަސައްކަތު މި އަނެއް ގެންގުޅުމަށްޓަކާ. އޭނަ އެހެން އެއްވެސް މީހަކަށް މުސާރައެއް ނުދޭ އިނގޭތޯ. އޭނަ އެހެންނަމަވެސް އޭނަ ކުރަމުން ދިޔައީ ވަރަށް ފައިދާ ހުރި، ފައިދާ ލިބޭ މަސައްކަތެއް. އެ ހުރިހާ ފައިސާ އޭނަ ބޭނުން ކުރަމުން ދިޔައީ އިނގޭތޯ. ދެން އޭނަ އަސްލު ކުރިން ދެންނެވި ފަދަ މެއިން ޕާޓީން ދޭން ޖެހޭ، މެއިން ކޮމްޕެނީން ދޭން ޖެހޭ އެއްޗެހި ލިބުނީމަ ވެސް އޭނަ މީހުންނަކަށް ނުދެން. އެއްކަލަ މި މީހުންގެ ތެރޭ މީހަކު މި ބައްދަލުވަނީ މިދެންނެވި މަސައްކަތު ގެންދިޔަ މީހާގެ ތިމާގެ މީހަކާ މާލެ. މިދެންނެވި ބިދޭސީންގެ މީހަކާ އޭނަ ތިމާގެ މީހަކާ ބައްދަލުވެގެން މި ބުނަނީ ތިމަންނަ އިނގޭތޯ، ތިމަންނައަށް އޭނަ ފެނިއްޖެ ކަމުގަ ވާނަމަ، ތިމަންނަ އޭނަ މަރާލާނަމޭ އިނގޭތޯ. މި އާދައިގެ މި އިހްސާސަކުން އަންނަ ކަމެއް ނޫން އިނގޭތޯ. މި އޭނަ ކުރެވިފައިވާ އިހްސާސެއްގެ ގަސްތުގަ މަރާލާކަށް ވެސް ނޫން. އޭނަވެސް އޭނަގެ މުޅި އޭނަގެ ދިރިއުޅުން ބަރުބާދުވި ދެއްތޯ. އެހެންވީމަ އޭނަ ތިމަންނަ ދެން ބާކީ އޮތް ހަޔާތުގަ ޖަލުގަ އޮންނަން ޖެހުނު ކަމުގަ ވީނަމަވެސް ތިމަންނަ އެކަން ކުރާނަމޭ. ތިމާގެ މީހެއް ކައިރީ މި ބުނަނީ. ކިހާ ބޮޑު އަސަރެއް ކޮށްފަ ހުރި. މިފަދަ ހާލަތްތައް ދިމާވެފަ އެބަހުރި. މިދެންނެވި މީހާ ތައުބާ ވެއްޖެ އިނގޭތޯ. މިދެންނެވި މީހާ ތައުބާވި. ތައުބާވެގެން އޭނައަށް ހަމަ ނޭނގި އިނގޭތޯ އޭނަ މި އަނެއް ކިތައް މީހުންނަށްތޯ އެތައް ބައިވަރު މީހުންނަށް އޭނަ ފައިސާ ދޭން ޖެހިފަ އެބަހުރި. އެތައް ބައިވަރު ފައިސާ. ކިހިނެއްތޯ އެފަދަ މީހާ އަމަލު ކުރާނީ؟ އޭނަ މިސާލަކަށް އެފަދަ ފަރާތްތަކެއް ފަހަރެއްގަ ރާއްޖޭގަ ވެސް ނުތިބެ ހިނގާދާނެ. އިނގޭތޯ އެމީހުންގެ ރަށަށް ވެސް ބަދަލު ވެދާނެ. އެހެން ވިޔަސް އެއްކަލަ އުޖޫރަ އޭނަ އަތުގަ ބަހައްޓަން ޖެހޭނެ. އިނގޭތޯ؟ އޭނަ އަތުގަ ބަހައްޓަން ޖެހޭނެ. ދެން މިސާލަކަށް މިދެންނެވި އެއްކަލަ ހާދިސާއަކަށް، ބަނޫ އިސްރާއީލުގެ ހާދިސާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒިކުރު ކުރެއްވި އަޅުގަނޑުމެންނަށް ޢިބްރަތް އޭގެން ލިބިގަތުމަށްޓަކައި. ޝޭޚް، ތިމަ ތީ ހާދަ ބޮޑު ކަމެކޭ. މިސާލަކަށް މީހަކަށް އެއްޗެއް ހައްގު އަދާ ނުކުރުމަކީ ތީ ހާދަ ބޮޑު ކަމެކޭ. ތި ވިދާޅުވަނީ އެ ބަހައްޓަން ޖެހޭ. އާދެ، މިސާލަކަށް އޭނަ މި އޭނަގެ އަތުގަ އެވަރު ހުންނަން ޖެހޭނެ. މިސާލަކަށް މި އެ ފައިސާ ނެތްކަމުގަ ވީނަމަވެސް، ސީދާ އެ ފައިސާ ފޮތިތައް ނޫންކަމުގަ ވީނަމަވެސް، އެވަރު އޭނަ އަތުގަ ބަހައްޓަން ޖެހޭނެ. އެހެނީ ﷲގެ ނަބިއްޔާ ޙަދީޘްފުޅު ކުރައްވަނީ، "اتقوا الظلم فإن الظلم ظلمات يوم القيامة." ތިބާ މީހުން އަނިޔާއަށް ރައްކާތެރިވާށޭ. އަނިޔާވެރިވުމުން ދުރުހެލިވާށޭ. އެހެނީ އަނިޔާވެރިވުން ޤިޔާމަތް ދުވަހު އަނދިރިކަމަކަށް ވެގެން ދާނެ. ނަބީ ޙަދީޘްފުޅު ކުރައްވަނީ ޤިޔާމަތް ދުވަހު ބޮޑެތި ހެޔޮކަންތައްތަކާއިގެން މި މީހުން އަންނާނެ. އަންނައިރު އޭނަގެ ފަހަތުން އަންނާނެ، ތިމަންނަ މިވެނި އެއްޗެއް އޭނަ ދޭންޖެހިފަ އެބަހުއްޓޭ. ތިމަންނަ މިވެނި ހައްގެއް އޭނަ އަދާ ނުކުރޭ. ތިމަންނަ މިވެނި ކަން، ތިމަންނަ އަތުން މިވެނި ދަރަންޏެއް ނަގާފަ އޭނަ އަދާ ނުކުރޭ. އިނގޭތަ؟ މިގޮތަށް މީހުން އޭނަ ފަހަތުން އަންނާނެ. އޭނަގެ ހެޔޮކަންތައްތައް އެމީހުންނަށް ދެވި، އެންމެ ފަހުން އެވަރުން ވެސް ނުވެގެން. އިނގޭތޯ؟ އެންމެ ފަހުން އެމީހުންގެ ނުބައި ކަންތައްތައް އޭނަގެ މައްޗިން އެޅި، އޭނަ އެންމެ ފަހުން ނަރަކައިގެ އަހުލުވެރިޔަކަށް ވެގެން މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ މީ މީހެއްގެ ހައްގެއް. އިނގޭތޯ؟ އެހެންވީމަ މީ އޭނައަކަށް ހުއްދައެއް ނުވާނެ. މިސާލަކަށް މީހާ ދޭންޖެހޭ، މީ ބޭރު މީހަކަށް ދޭންޖެހޭ، ބިދޭސީއަކަށް ދޭންޖެހޭ މުސާރަ ނުދީ އޭނަ އަމިއްލަ ނަފްސަށް އެ ބޭނުން ކުރީ. އޭނައަށް ހުއްދަވާނެތޯ؟ އޭނަ އެ ބޭނުންކޮށްގެން އޭނަ ކާ އެއްޗަކީ ހަމަ ނަރަކައިގެ އަލިފާން. ޝޭޚް ވިދާޅުވަނީ މީހެއްގެ ހައްގެއް އެހެން އޮތިއްޔާ އަދި ތައުބާވެގެން އޭނަ ފޮހެވޭނެ. އަދި ތައުބާ އެ އަދާކުރުމަށް އަދާކުރަންޖެހޭނެ. އަދާކުރަންޖެހޭނެ، މަސައްކަތް ކުރަންޖެހޭނެ. އެންމެ ކުޑަމިނުން އޭތި އޭނަ މި ޚަލާޞް ކުރުމަށްޓަކާ މި އޭނައަށް އެކަން ނޭނގިއްޖެ ކަމުގަ ވާނަމަ، އެތައް އަހަރެއް ވޭތުވެގެން ދިޔައީ އެ ހަވާލުވާނެ ފަރާތެއް ވެސް ނެތް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މިސްކީނުންނަށް ޞަދަޤާތް ކުރަން ވެސް އޭނަ ބޭނުންކޮށްގެން ނުވާނެ އެއްޗެއް. އެހެން ވާނެ. އާދެ. އޭނަގެ ހައްގެއް ނޫނެއް ނޫންތޯ އެއީ. އޭނަ ބޭނުންކޮށްގެން ނުވާނެ އެއްޗެއް. މި ޞަދަޤާތް ކުރުން ކަމުގަ ވިޔަނަމަވެސް އޭނަ އެކަންތައްތައް ކުރަންޖެހޭނެ. މިސާލަކަށް ތިމަންނައަށް ނޭނގުނޭ. އެކަމު އޭނަގެ ފަރުވާ ކުޑަކަން ދެއްތޯ އެއީ. މި ކަންތައްތައް ހަގީގަތުގަ މަސައްކަތް ކުރާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކޮންމެ ވިޔަފާރިއެއް ކުރި ކަމުގަ ވިޔަނަމަވެސް ވިޔަފާރި ކުރާ ފަރާތް، އެ ފަރާތްތަކުން ބިދޭސީ ނުވަތަ މި ކުއްޔަށް ބަޔަކު ގެންގުޅޭ ކަމުގަ ވާނަމަ، މުސާރަ ދީގެން ބަޔަކު ގެންގުޅޭ ކަމުގަ ވާނަމަ، ހަމަ މި ކަންތައްތަކާ ދޭތެރޭ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އެހެންވީމަ ހަގީގަތުގަ ވިޔަފާރި ކުރުމުގަ ފިޤުހު، ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، މި ވިޔަފާރީގެ ފިޤުހު ނޭނގޭ މީހަކު ތިމަންނަމެންގެ، ތިމަން ކަލޭގެފާނުގެ ނުވަތަ މި މުސްލިމުންގެ ބާޒާރާ ކައިރި ނުވާށޭ. ވަރަށް މުހިއްމު ކަމެއް. މި ކަންތައްތައް އެނގެން އެބަޖެހޭ. ދަރަނީގެ މުއާމަލާތްތަކަކީ ކިހާ މުހިއްމު ކަމެއްކަން، މި އަދާކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން، މީހުންގެ މުސާރަ ބަރާބަރަށް އަދާކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން، މުސާރަ ނުދީފި ކަމުގަ ވާނަމަ އޭނައަށް ލިބޭނެ ގެއްލުންތައް، މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެނގެން އެބަޖެހޭ. އަޅުގަނޑުމެން މުޖުތަމަޢު ހޭލުންތެރި ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް އެނގޭ އަނެއް އާއްމުކޮށް ހަމަ އެނގޭ އެއްޗެއް ނޫން އެނގޭތޯ. އަޅުގަނޑުމެން ދަސްވެސް ކުރާ އެއްޗެއް ނޫން ތީކީ. ވިޔަފާރީގަ ދެން އަޅުގަނޑު ބަލަނީ ކޮންމެ ގޮތަކުން ވިޔަސް ފައިދާ ލިބިއްޖެ ކަމުގަ. ފައިދާ ވާކި އެ ލާރިގަނޑެއް ލިބޭތޯ އެ ކޮންމެ ގޮތަކުން ވިޔަސް. އެ އަޅުގަނޑުގެ ވިސްނުން މި ހުންނަނީ އަޅުގަނޑުގެ ތެރެއިން ހީނާ މި ހުންނަ. އެ ވަރަށް ހިތާމަވެރި ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެން މި މިސާލަކަށް މި އުމްރާ ދިއުމަށްޓަކާ އުމްރާގެ އަޅުކަން އަދާ އެބަ ކުރާ، އުމްރާގެ އަޅުކަން އަދާ ކުރާނެ ގޮތް ދަސް އެބަ ކުރާ، ޙައްޖަށް ދިއުމަށްޓަކާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިޔަފާރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވިޔަފާރި ކުރުމުގަ އަޅުގަނޑުމެން މިސާލަކަށް ރިބާޔަކަށް ވެވިދާނީ ކިހިނެއްތޯ؟ އެހެން ނުބަލަ. މި ހިތާމަ ކުރަން ޖެހޭ ކަންތައްތަކެއް އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެންގެ ވަގުތު ހަމަ ވަރަށް ބޮޑަށް ކައިރިވެއްޖެ. މިރޭ ކުރިއަށް މިދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 25 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގަ މިންނެވީ އައްޝައިޚް ނިމާލް މުޙައްމަދު. ޝޭޚް، އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢު އަނިޔާ ލިބިފައިވާ މީހާގެ ދުޢާ، މި މައުޟޫޢުގަ ތިބެ ޝޭޚްގެ ނަސޭހަތްކޮޅެއް ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ ޙަދީޘް ބަސްފުޅެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހެއްގަ މި ޞަޙާބީއަކު އަބޫ މަސްޢޫދު ކިޔާ ޞަޙާބީއަކު އޭނަގެ މި އަޅު މި ކުއްޖަކަށް މި އަނިޔާ ކުރާ އަޑު އިވިވަޑައިގެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ތަން ފެނިވަޑައި ޙަދީޘްފުޅު ކުރައްވަނީ، މި އެކަލޭގެފާނަށް މި ގޮވާލައްވަނީ. ތިން ފަހަރަށް ގޮވާލި އެ ޞަޙާބީން އަޑުއިވިވަޑައިގެންނަވަނީ. ނަބިއްޔާކަން އެނގިވަޑައިގެން ވަގުތުން އެކަލޭގެފާނު އަސާކޮޅު އެއްލާލެއްވި. ޙަދީޘްފުޅު ކުރައްވަނީ ކަލޭގެފާނު އެކުއްޖާގެ މައްޗަށް ތިޔަ ލިބިގެންވާ ބާރަށްވުރެ މާ ބޮޑު ބާރެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކަލޭގެފާނުގެ މައްޗަށް ލިބިވޮޑިގެންވޭ. މާނައަކީ އިންސާނާ އޭނަ ލިބިފައިވާ ބާރެއްގެ ސަބަބުން އޭނަ މި އަނެކާއަށް ދޭންޖެހޭ މުސާރަ ނުދީ ހިފަހައްޓަނީ. ﷲ އަށް ލިބިވޮޑިގެންވާ ﷲގެ ޤުދުރަތްތެރިކަމުގެ ތެރޭގަވާ ކަމެއް ތިބާގެ ރިޒްޤު ބަންދުކޮށްލެއްވުން ވެސް. އެހެންވީމަ ތިބާގެ މި ބޮޑު ވިޔަފާރި އެއްކޮށް އެއްދުވަހުން ބަގުރުޓްވެގެން ދިއުމަކީ ވެސް އެއީ ހަމަ އެލަހަ މުސްތަޙީލު ކަމެއް ނޫން. ހެނދުނު ތެދުވާއިރުގަ ތިބާގެ އަތުގަ އެއްވެސް އެއްޗެއް ނެތި ހިނގާދާނެ. އެހެންވީމަ އެންމެ މީހަކަށް މުސާރަ ނުދިނުމުގެ ސަބަބުން ތިބާގެ މުޅި ޙަޔާތް، ތިބާގެ މުޅި ބިޒްނަސް އެކީގަ ބަގުރޫޓްވެގެން ދިއުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިކަމާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރައްވާށޭ. އަޅުގަނޑުމެންގެ އަތުން ހެދޭ ގޯހަކުން އަޅުގަނޑުމެންގެ ޙަޔާތް ބަރުބާދުވެގެން ގޮސްދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މީހަކަށް ހައްގެއް ދޭންޖެހިފަ އޮތްޖެ ކަމުގަ ވާނަމަ އެ ހައްގު ބަރާބަރަށް އަދާކުރާށޭ. ދަރަންޏެއް ދޭންޖެހިފަ އޮތް ކަމުގަ ވާނަމަ އެ ދަރަނި ބަރާބަރަށް އަދާކުރާށޭ. މީހަކަށް މުސާރަ، ޚާއްޞަކޮށް ބިދޭސީއެއްގެ ތެރެއިން މީހަކަށް މުސާރަ ދޭންޖެހިފަ އޮތްޖެ ކަމުގަ ވާނަމަ އެ މި ކިތަންމެ ކުޑަ ފައިސާ ފޮއްޗެއް ކަމުގަ ވީނަމަވެސް އެ މީހާ ރައްދު ކުރާށޭ. އާދެ، ޝުކުރަން ޖަޒާކުމުﷲ ޚައިރަން އައްޝައިޚް ނިމާލް މުޙައްމަދު. މިރޭ ކުރިއަށް މިދިޔައީ 29 މިނެޓް މި ސިލްސިލާގެ 25 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑުގެ ވަގުތު ހަމަވުމުން މިރޭ ނިންމާލާނަން. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ 10:30 ގަ ތިބޭފުޅުންނަށް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް.